สวัสดีค่ะ มื้อนี้จิรวรรณ มีองค์ ชาแนล สิพาชมมีองค์เล่นตัวเลขอีกเนาะค่ะ พี่น้องเนาะ คันมักก็จั่งซื้อเด้อจ้ะ คันบ่มักก็ปล่อยผ่านเนาะค่ะ ถือว่ามีองค์ให้แนวทางเนาะจ้ะ มีองค์เป็นบ้าหยังมื้อนี้ดอก ฮะ ค่ะ งวดที่แล้วมีองค์ให้เข้าสามตัวเนาะจ้ะพี่น้อง งวดนี้ก็มาลุ้นกันเนาะจ้ะพี่น้อง ว่าสิเข้าอีกบ่ค่ะ จิรวรรณย้ำเด้อจ้ะ ย้ำว่าเป็นแค่แนวทางเนาะค่ะพี่น้องเนาะ คันเฮามักก็จั่งซื้อเด้อจ้ะ ถ้าบ่มักก็ปล่อยผ่านค่ะ พิจารณาเอาค่ะ มีองค์เขาจะให้ประมาณ 3 ถึง 5 ตัวค่ะพี่น้อง ประมาณนี้จ้ะ ทุกรอบเฮาก็สลับเอาค่ะ เรียงเอาตัวใดเฮามัก เฮาก็จับใส่กันเด้อพี่น้อง เบิ่งดีๆ ค่ะ พิจารณาเอา เดี๋ยวจิรวรรณสิวงให้เนาะจ้ะ ว่าเขาให้ตัวใดมาแน่เนาะค่ะพี่น้องเนาะ เฮาก็เบิ่งเอาแล้วก็พิจารณาเอาเด้อจ้ะ ค่ะ ไปเบิ่งเลยเนาะจ้ะเนาะ ว่าเจ้ามีองค์สิให้ตัวใดค่ะ เคลียร์ไปเคลียร์มาอยู่นั่นแหละจ้ะพี่น้อง ค่ะ มาแล้วจ้ะพี่น้อง เบิ่งดีๆ เด้อจ้ะ ผู้ใดเห็นคลิปนี้ก็ขอให้ได้เนาะจ้ะพี่น้องเนาะ ขอให้เข้าอีกคืองวดที่แล้วเนาะจ้ะพี่น้องเนาะ คันว่าเฮามักก็จั่งค่อยซื้อเนาะพี่น้องเนาะ คันบ่มักก็ปล่อยผ่านเลยเด้อจ้ะ มีเลขตัวใดถูกใจแน่บ่น้อจ้ะพี่น้อง มักตัวใดแน่บ่น้อค่ะ จ้ะพี่น้อง ตอนนี้จิรวรรณเห็นมาแล้วมีอยู่ห้าตัวเนาะจ้ะพี่น้องเนาะ มีเลข 0 เลข 8 เลข 5 เลข 1 แล้วก็เลข 7 จ้ะพี่น้อง มักบ่ค่ะ เลขห้าตัวนี้ จับคู่เอาเด้อจ้ะพี่น้อง พิจารณาเอาค่ะ ค่ะ จิรวรรณก็ขอให้ผู้ที่เห็นโพสต์นี้เนาะจ้ะเนาะ ถืกกันสู่ผู้สู่คนเด้อจ้ะ ฝากกดติดตามจิรวรรณชาแนลแหน่เด้อค่ะพี่น้อง มีเรื่องราวดีๆ จิรวรรณสินำมาเว้ามาเล่าสู่กันฟังใหม่ ขอบคุณค่ะ